뭘 나까지 시키느라고 그래. 안 해도 되는데. 안녕하십니까. 설주무 인사 올립니다. 아우, 한동안 우리 각설이들이 일이 없어가지고 지금 실시간 방송을 때리느라고 난리들입니다. 어떡해요? 팬들이 여기 잊혀질까봐 이렇게 시간을 내가지고 와서 이렇게 하는데 우리 순수미 풍바님 정말 수고 많이 하십니다. 아유 세상에. 어쩌다가 또 아들까지 각설이가 돼가지고 이 난리를 치는지 모르겠어. 자, 오늘 이렇게 와서 고생한 우리 감독님들도 감사합니다. 자, 내가 뭐 노래를 할 줄 알아야지. 뭔 노래를 해 올릴까요? 그러게, 뭔 노래를 올려드리면 좋을까? 내가 해줄게. 아니, 내가 뭔 노래를 불러드리면 좋을까? 신나는 걸로 할까? 네. 그러면은 요즘에 동전 인생도 좀 많이 하긴 하는데 공배령. 아니야, 서울로 가는 소. 그 노래 잘하고. 언니 한 번만 해줘. 서울로 가는 소. 나 그거 할 줄 몰라. 다른 사람. 답장을 인사 한번 사세요. 아니, 네, 안녕하세요. 떠날 수 없는 당신 하나 해주세요. 떠날 수 없는 당신. 떠날 수 없는 당신. 자, 제가 노래도 할 줄 모르지만 노래를 한곡 올려드리겠습니다. 제가 이제 부가 소중해라고는 하긴 하는데 뭐 하지 않은 게 없어요. 여자께서 밝게 내리죠? 아. 디스코로 해줄까요? 네, 디스코로. 아, 디스코로? 그 디스코로 다 무조건 여자께서 올려드립니다. 밝게 내리고. 네. 갈까요? 자, 네, 가봅시다.
오늘은 다시 반갑습니다. 우리 순심씨 오늘 동영상 실시간 정말 참 나도 못했는데 대범해요. 대범해요. 세상에 이렇게 팬들까지 이렇게 많이 오시고. 자, 우리 순심씨 뭐 노래를 또 뭘로 하나 해줄까? 우리 순심씨가 하니까 해야지. 오래간만 노래하니까 숨도 차고 목도 자, 이번에는 자, 제가 뭐 할 거는 없고 한국의 남자? 네. 한국의 남자 디스코로 한국의 남자
노래 들을만해요? 괜찮았어요? 자, 그러면 이제 두 곡 했나요? 세 곡 했나요? 모르겠네. 아, 자, 이제 두 곡 더 하고, 이제 우리 승심 씨한테 해서 마이크를 넘겨서 마지막 레스트로 가겠습니다. 자, 그러면은, 자, 여기서, 옛날 노래로 가자. 옛날 노래로 가자고? 옛날 노래를 뭘로 갈까요? 자, 그 고백 지정곡에. 여기다 고개 지정고 넣어도 되네. 응? 응. 한국말다. 오로라 풍화 여기 탁탁탁 있어. 용두 진정인가요? 진정, 응? 진정인가요? 아니 아무거나 하나 눌러줘. 아무거나 두 곡만 눌러줘. 자 이제 실시간 방송 처음 해보니까 뭐라고 얘기를 해야 될지도 모르겠고 또 이렇게 오래간만에 이제 팬들을 이렇게 하니까 뭘 어떻게 해야 될지를 모르겠습니다. 네. 다음에는 우리 팬님들을 모시고 와도 되겠어요, 여기. 네, 같이 그러세요. 놀고. 팬 모시고 와도 되지. 오늘 장소가 넓어서 팬님들 다 오시라고 그래도 되겠어요, 여기서. 막걸리가 있어야 되는데 그럼 그럼 음식물 반입도 되죠? 막걸리는 안 네, 돼. 막걸리도 됩니다. 갖고 들어도 되고. 오케이. 수박도요, 찰수님이 사왔어요. 네, 오셨으면 사왔습니다. 좋았을 텐데. 근데 다음, 우리 5월 7일 날은 많이 열로 오시라고 광고를 할게요. 광고를. 아니, 왜냐면 광고를 안 했어요. 부끄러워서. 제가 감히 무슨 실망을 한다고. 진짜. 나 그래서 부끄러워서 못했거든요. 누가 욕할까봐. 집갈 게 뭔데. 근데 다음에는 오셔서 먹을 것도 먹고, 이렇게 나오셨으면 형 두 곡은 더 하세요. 네, 여기 있는 걸 하세요. 네, 알겠습니다. 이렇게 해서 노래 청해보고요. 다음에도 우리 이렇게 한번 해보자고요. 그죠? 팬님들도 노래 한 곡씩 하고 오셔서 다음 주에 5월 7일 날. 응? 아, 너 달라고? 배룩에 간을 빼먹어라. 안 나오지? 알았어. 이것도 안 돼. 받아. 앞으로 가봐 기쁨을 울리고 온다던 그대를 어이하기구나 수평생 바라보며
이제 연습을 제가 참 많이 해요. 근데 막상 이렇게 노래를 하면은 연습 한거하고 전혀 달라. 그래서 힘들어요. 연습을 지지게 했는데 막상 이렇게 하면은 안 돼. 근데 모르셔서 그렇지, 모르셔서 그렇지 성격 더럽죠. 지금까지 시집 한번 가보질 않았다 이 말이요. 근데 얼굴도 이쁜 설중매가 바램을 해달라고 우리 저기 아무리 세상이 어려워도 이거 좀 마이크 좀 제대로 좀 하세요 단장님아요. 제대로 켜봐봐. 켰어. 네. 그러니까 마이크로 왜 이렇게 안 나와? 다음부터는 저를 좀 찾아주시기 바랍니다. 별지기님의 어떤 별지기. 별지기님, 우리 언니야 간다님 첫사랑이에요. 이거에서 진짜 항상 인연을 맺기를 바래요. 진짜 알았죠? 다음번에는 다음번에 우리 5월 7일 날 다 이쪽으로 오세요. 제가 주소 연락 띄울게요. 주소 떴어요. 주소 부천이거든요. 고정동 부천 고정동이에요. 요번에는 제가 마이크 띄울게요. 다음에는 5월 7일 날은 제가 주소 띄울게요. 우리 별지기님, 언니야 간다님 이쪽으로 현장으로 오세요. 철수님도 오신대요. 그때는 막걸리 사가지고 수박도 사가지고 같이 하자고요. 아셨죠? 네. 주소 올릴게요. 그리고 바램 하나 해달래요. 목소리 좋대요. 목소리 좋고 얼굴 이쁘고 몸매도 날씬하고 바스토도 좋고 바램 갑니다. 그리고 해놨어 바램. 자 바램 갑니다. 그리고 우리 철수님 노래 한 곡 하세요. 네. 자 갑니다. 노래 제목
처음에 언제든 사랑께서 온몸을 아프게 하고 내일 해결해야 하기 때문에 내 시간도 없이 살다가 평생 아프게 걸어왔으니 다행히도 아픈 네가 내가 힘들고 외로워진대 내 얘기 조금만 들어준다면 어느 날 갑자기 새로운 몸만에 너를 혼자 있지 않겠죠. 그것도 아니고 아주 잘하는 말이 지친 나를 안아주면서 사랑한다 정말 사랑한다는 말 사랑을 건다 고기가 생각날 겁니다. 우리 늙어가는 것이 아니라 조금씩 익어가는 겁니다. 오늘은 첫 방송이라 인사하기가 제대로 안 됩니다. 이해하세요? 내가 힘들고 외로워지네 내 얘기 조금만 들어준다면 어느 날 갑자기 세월의 한복판에 덩그러니 혼자 있지 않겠죠. 그것도 아니고 아차는 양말이 지친 나를 안아주면서 사랑한다 정말 사랑한다는 그 말을 해준다면 나는 사랑을 걷는 날에 고기라 생각할 겁니다. 우리 늙어가는 것이 아니라 조금씩 익어가는 겁니다. 우리 늙어가는 것이 아니라 조금씩 익어가는 겁니다. 저 높은 곳에 함께 가다가 사랑 여러분뿐입니다. 감사합니다. 저는 설정자였습니다. 저는 음악 물러가고 우리 수신씨 마지막 라이브로 인사 올려주세요.